帝王台，愚兄自从杭城来，家中没有妻呀子配， 两兄没有丁字人，小弟与你做大媒。 你若与我做大媒，千金小姐是哪一啦位？ 这位小姐是哪一个？就是我家小姐啦妹，她与我同根同源同是人，是同一块银箔印出来嘞。 哎呀，妙啊！ 你身上也来。哎，你身上也就来，滚开点。 哎，你家中还有八五么？不知姐妹对不啦对？ 父母跟前我当对，两兄弟这个情缘嘞。 今日与你要分开，何日你家为姐妹？ 我与这姊妹相对，要你一起而过，两兄弟这个才是了，一人再去，许得前来归心啊。 哎，再来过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 。大侄儿，你在上海恐怕也很少听到的吧？ 是啊，唱的字正腔圆，有情有味， 真是好听呐。 桃杏花销女儿红，那就是女子文心用的用，月华台上故事中，那就是玉雕金心有意中，欢喜喜喜出山来，香云隐隐梦魂中，今日一曲太难当，忘不了这春花与女红。 大侄儿，大侄儿 啊， 要不要跳一个啊？ 跳？不要，不要，不要。 还不难为情，看上是我的。来，去把他们的班子叫过来。 哎，喂，你们阳春社的班子是谁呀？赶快报出来啊！ 来来来来来来！哎，哪一位老爷叫我？哎，是不是要点戏啊？ 我家三老爷叫你，上来来。 哦，来来来来来来，春花有啊，下边是加红灯哦，六月现在快点准备啊！啊，见过三老爷，有何吩咐？今朝我请了警察局的吴队长，哦，还有上海来的大侄儿一起来看戏，给你们捧场啊。 啊，多谢三老爷啊。 你去把刚才唱梁祝的两位姑娘叫过来，陪我们喝杯酒。 哎，好，三老爷，多谢三老爷关照，不过他们都在后面为我行头，等一歇还要演出六月三加红灯，实在抱歉，抱歉啊。 但是，怎么陪我们喝杯酒，就影响你玩行头了？不识抬举， 他妈的，两个不来一个都要来的啊！啊，喂，我说你们还想不想在这绍兴码头唱戏啊你？啊？ 要唱，要唱，哦，请三老爷、吴队长稍等啊。这是真话。 娘是个心态。 银叔啊，不给三老爷点面子，看来这道关是过不过去的呢。哎，我看这样吧，春花要上场，叫勇来接个礼啊！啊，勇啊，勇啊，勇啊！勇啊！喂，勇！勇啊！喂，喂，喂，勇，勇！哇！哎呀，救我的呢！三老爷来接你们捧场，快过去见个礼，陪三老爷喝杯酒啊！ 那么喝一口就回来换行头。 啊！哎，快快快！哎，三老爷，哎，来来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 ，哎，来来来， 哎，尹小姐，哎，请请。 哎，多谢。 哎，请坐，请坐，上酒，上酒，啊，请坐。 勇姐。 哎，请喝酒啊，请。尹小姐不但戏唱得好，人啊也漂亮。三老爷今朝要有赏，而且要重赏，重赏， 重赏，好好，重赏。来来来来来，打电话，来来来，我们里面进去。尹小姐，辛苦了。哎，吃些点心吧。 多谢少爷。 哎呀，你们的戏唱得可真好听啊！哎，你们啊，可以到上海去唱啊。 上海？啊？上海也有绍兴文戏？ 是啊。大上海大舞台，谁不向往？南来角，北来腔，神奇地方。新京剧张翠花，一炮打响。绍兴戏一时间，风靡浦江。当真是绍章鲜花是那样。依我看，两位小姐不寻常，十年双将有希望，何不唱唱上海滩？也算为陈冠山水真荣光。 那上海究竟是个什么地方？ 上海呀，是个实现梦幻的地方。 梦幻？ 尹小姐来，哎，哎，哎呀，尹小姐，来，来，来。尹小姐啊，三老爷关照，请尹小姐一同回府领取重赏啊。 不，我下面有戏，我要换行头呢。 喂，喂，哎。后面个戏文嘛，不用唱了啊。尹小姐，真是三老爷待见你呀，这样的好事，你当他灯笼也照不着嘛。来来来，快说啊，来来来， 哎，这，请回禀三老爷，尹勇唱得不好，赏给我们不要了。勇，赏还。 哎哟，尹素梅啊，那是吃开口饭个，那好得罪人家。哎哟，这个风险我是担当不起个。尹师傅啊，木头上过，粑粑这道关总是要过的咯。 你这是神讲的话吗？你上我！ 哎，你什么？你不要斤斤不吃吃饭去吗你？真是。是谁？ 放了他。 哎，大少爷，这是三老爷关照的嘞。 三叔那里由我来担待，不许开船开方阵。 我，哎，话我的好事啊。 三叔啊，这朗朗乾坤，怎可以强抢民女呢？ 混账！我叫他回去，是领赏的。你看不惯，回上海读书去。开船。 是。 哎呦，人是我都不能。 哎呦，开船，走。 哎呦， 快回来！你们快回来！ 掌柜爷，你来来来，上上上上上！ 哎呦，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  完了完了，他们抓去抓去！ 本所迎香申诉请，为我所为此语，取缔女子文戏，女戏子作春花，貌似国法，九种闹事，而当今世之上，法纪难容，国法难平。过年初八，从轻处罚，作春花示众3天，以儆而效。用啊，你过来，侬留辣搿搭做啥啦？来吃。 阿兴伯伯，你是板子，你去求求人家，放了春姐吧。 我求过来。吴队长开恩，拿50块大洋才肯放人。 50块大洋？我哪里有这许多大洋？阿兴伯伯，你快想想办法，你快想想办法啦！ 哎呀，我有啥办法呢？那，侬也有用，想救春花有这个办法吗？ 什么办法啦？ 不肯去卖身吗？ 哎呦， 还好去酒，去唱，去唱，去花园，个唱配。 哟，哟。哟， 哟， 各位先生小姐，各位父老乡亲，可怜女子文秀，无端被欺，可怜，可怜春花姐姐，她方才见得。无辜女子远避海深，日夜游子风雨无定，上天之中要她性命，50大洋去抗争。我就想这把短剑啊，多少不能，绝得求生。菩萨有灵保佑你们，永客头多谢好人，永客头多谢好人。哟！ 哎，兄弟啊，唱两段两个唱。 哦，唱两段，有啊，唱两段啊，唱两段。好，我给大家唱段花名。 哎，花名你倒听得啊？哎，来一段讨饭调。快点，快点啊，讨饭调，讨饭调。 去啊！可怜我讨饭花子王啊娇儿，灵哦，灵哦，啊灵哦，灵哦，你啊嘞。一拉出门来冤老天哎，两来是个老兄啊的，三餐六饭常吃上，自己一餐不落去，啊啊啊，天啊，灵哦，灵哦，啊灵哦，灵哦，灵啊哎。我观真的不像样啊！哎呦，哎呦，哎呦！哟！六品个户口最可怜，吃是当头无啥米，打工挣不定到底，九九五六无人知，么实在苦得了啊！啊啊对面个天老爷，啊，得我做对啊，九出春花难一空，贫道师父出的呀穷，贫我半月么上仔手，大嘴光把西来啊风，急煞我半子心出路哦。也看上阳春舞台是名高中。哦，哦，哦，哦。风雪交加，前程茫茫。繁衍台，繁衍台，让我再看你一眼。 你怎么出来了？你快进去歇歇吧。 不用了，春花哟，我有话要对你们说。这是一卷旧戏本，几番心血传到今。还有一领白罗衫，男扮是我等待一件行头，唱戏头。笑山城唱到绍兴城，庐山依旧几把红尘。留个纪念在身边，莫忘了父辈艰辛从军。你们俩一个女儿一个独生子，姊妹同抱亲，盼你们姊妹唱出新天地。我在九泉也宽心，宽心。春花，春花，蓉从小没娘，是我把她宠惯了。蓉，来，来。春花，你是姐姐，一向懂事，一定要照顾好妹妹，管好蓉啊！ 啊，我知道了。爹。青儿，不管什么时候，一定要认认真真唱戏，清清白白做人啊！不管走到什么地方，决不能让人看不起我们唱戏的。阿新妈妈，我跌倒了。 啊，银锁啊，银锁啊，银锁啊！ 爹， 哦，不要哭了。 爹。 不要哭了。 爹。 哎呀，不要哭了。人死也哭不完哦，哭有啥用呢？快想办法买棺材。哎，我向上海戏院老板帮你们借了3年唱戏保定，等办好后事，你们两个跟我到上海去唱戏。 上海？ 上海。来来。勇啊，不要哭了。我走了，我走了，跟我来一个。快点走了，快点走嘞。快快，我来一个。快点走，船要开了啦，快点啊！他是这个干什么？人家马到。 用我好。 哎呀，哎呀，沈家妈，哎呀，沈家妈，侬来啦！哎呀，老三哥呀，今朝个演出啦，真是美得嘞！沈家妈，来来来，沈家妈，来，是假的嘞，哎呦，真是美得了呀！哎，等歇一道吃夜宵哦。哎呦，我来，沈家妈，来，哎呦，来来来来，好，沈家妈，好，来来来，哎呦，谢谢谢谢。 绍兴乡下祝小姐、尹小姐来了。请请请。 快点快点，上来上来，快点快点。见过唐老板，还有越剧皇后双水花老师。 唐老板，方老师。 还有这位上海滩乐迷领袖，沈家妈。 沈家妈。 沈家妈。 唱过几年戏啦？ 连续乐戏，一共已经有6年了，不过在了乡下小地方，嘿。 唐老板，让伊拉唱几句听听嘛，啊？ 啊，行啊，哈，唱两句啊，就沈家妈越剧皇后听听。 快唱快唱，唱得享受享受享受。 先生门前一枝梅，树上鸟儿对当对，喜鹊满枝喳喳叫，当面传去又传来呀。今日一定把家回，门前喜鹊成双对，南山喜鹊三声叫，恭喜你一路顺风把家回。 好了，哎呀，好了好了。啊，好了好了，不用再唱了。 难得清静又甜美， 小子谁能苦三杯？ 面对青春诉伤悲，皇后宝座登爵位，老板分明写信句，可见皇后这一配。 一求喜信呈上庭， 老爷怕被心自愧。 大老板，欠你的那笔账，就靠他们今日唱戏来抵完，哎，侬看好的啦。 好，先唱两个，唱得好，留下来。唱戏完账，3年为期。 3年。 家乡戏文唱入梦，盼来了祝春花与尹玉红。既定是进来平地四头草，又定是十里洋场四道凶。这灯红酒绿好闲地，倘有姐妹受惊恐，身不由己常来哭。情不由己心痛。 哎呦，哎呦，啊，师傅。你干啥呀？哎，现在打啥了？哎，有请我，快点，快点，来，来。李大大爷来了， 来了，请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 。李老先生来了，李老先生， 你好。 今天你怎么来得这么晚？ 哦，今天我。 李老先生，你是个穷教师，以后不要再做花边了。 今天啊，我另外又带给你们一样好东西。 什么好东西啊？ 喏，两张话剧戏票，是我们曲艺社新排的《文天祥》，可有艺术水准了，请两位去指教指教。 话剧光说不唱，有什么好看的？ 文天祥是我国宋朝的民族英雄吗？ 是啊，如今我们孤岛上海能演这样的戏呀，是特别有意义呀。这每当台上文天祥昂然不屈吟出，人生如果侪无诗，留取丹心照汗青时啊，这台下总是掌声雷动啊。 那我要看的。 我也要看。 哎呀，是干嘛？干嘛？不是嘛，道歉，道歉。我道歉，道歉。下巴盖了门，没出去了。哦，道歉，道歉。 哎呦，搿个弟弟， 长了辈的两位都道歉，哎，道歉啊。哦哟，道歉，道歉。搿么侬也道歉个。 哎，我说，三花呀。 沈干妈。 你怎么搞的啦？今天演出的时候，台下的掌声是稀稀落落。我想为侬捧捧场，都显得很难为情。 沈干妈，我看你 沈干妈是行家，沈干妈，进来就做小弟，小弟一讲，讲来来来，做小弟，小弟，沈干妈就来讲起来。 沈干妈。哟，要说这新来的两位嘛，我真佩服侬唐老板的眼力。我说春花园啊，今天演出的时候，你们可要为我争口气啊！我跟财政局长爷拍拍档赌，说你们一口气不停，好连唱300句。他死也不信啊！这正确演员算得会唱了，顶多一口气唱200多句。倘若你们能够唱300句啦，他就赏金我300块大洋。一句唱顶1块大洋，这个赌啊，我是并不可的。 沈干妈，这300句我从来没唱过这么多。 赌啥赌啦？没有这个本事，休想拉拉上海滩站住脚。 祝小姐、尹小姐啊，你们两位要在我的戏里唱下去，一切要听沈干妈的。春花，你好卸妆了，晚上不要等待。我演的上生殿，牌子都挂出去了，怎能不演？ 上生殿当然要演，有祝春花尹月红搭档。 姓党的，你不要做得太绝情了。 哎，水花，你可不能怪我啊！观众要看祝春花尹月红，叫我怎么办？我当然要听观众的了。唉，10年河东，10年河西，60年风水轮流转。水花，你也风光了这许多年来。好，开来，啊，开来。 开了，啊，打，打，那你我之间也算了嘛，啊，打，打。你曾经对我说的那些甜言蜜语，全忘了吗？全忘了吗？ 水花。 打。 你跟我这许多年，打。我没有带坏你，我把你捧到越剧王后宝座，这容易吗？你不是我老婆哎，我不是你妻哎，你能跟我一辈子吗？不可能。哎呀，水花，侬啊，侬啊，蛮好嘞啊，好嘞，早点回去休息吧。啊？ 你不要欺人太甚了。 什么？红得发紫，独占风流灯王座。 哎，谁呀？ 来呀！ 来了。是唐经理。 今天晚上，你和尹小姐首演上生殿，我特地订了几十只花篮放在戏院门口，是交关闹忙嘞。 多谢唐经理谢谢。 不要这样的了，应该的啦。哎呀，春花，到上海3年来，唱红了，不容易个。啊，寻个只还亲了，这个月开始，好领包银了。 领包银？ 啊，弟弟，3万块，给点清楚，给点清楚。猛然间得悟一张纸条，心头鼓砰砰响，一阵狂跳。门外边滚滚他一阵波浪，小鱼儿喷喷响，千万模样。 这家伙，听清楚了吗？ 唐经理，你粗心弄错了，多了张支票。 没错，没错，这张支票是给你的。 不，这房外之钱，我不要。 春花，春花，春花，我对你可一向是另眼看待。 唐经理，我准备化妆去了。 春花，这样的，不领情，拎不清。尹小姐啊，玉红哎，哎，报警了！ 大老板。 今天晚上，你仵作小姐寿宴上升殿，我特地订了几十只花篮放在戏院门口，交关闹忙嘞。 多谢唐老板。 不要讲个啦，应该个啦。哎呀，玉红啊，到上海3年来，我捧了㑚3年来，唱红来，不容易个，啊，新个账还清了，这个月开始，好礼包你了。 真 的？啊，你的3万块，点点清楚，点点清楚。 猛然间得悟一张支票，心头个砰砰响，一阵狂跳。人还甜蜜蜜笑，又要怕娘，想当年不好也好。大老板，这些都是给我的。 当然都是给你的了，你只要跟我唐美人，包你赏金穿红着绿，这上海滩有的是咯。香人来。 多谢唐老板，多谢唐经理。 不要这样了啊！ 我有钱了。 你小姐，不要。 我有自己的钱了。多谢唐老板，我有钱了，我有钱了。还有一只派克的。二涛哥哥，二涛哥哥，二涛哥哥。这是一只派克的，比起李长真金香。好名牌好声誉。这是送给谁的？送给你，二涛哥哥写文章。多谢玉红。一字金句，诉我心声，一片心意，莫推搡。金金贵重常有价，心意无价，传真堂。常忆绍兴初见面，救助之恩未敢忘。你不做到平常事，我老子记心上。来年就要做人情，害你死闹穷叮当。如今有了派克兵，所剩本事恰更高。愿他哥笔下文章更漂亮。愿玉梅与你花开更芬芳。难道好一了？我俩各做一件新旗袍，裁缝师傅都请来了，快去量尺寸。 哎呀，我不要做新的，也没有空。 哎，后天要去赴宴，你呀，总不能穿着旧衣裳去接人家的寿酒吧？ 后天赴宴，谁做寿呀？ 王金荣的姨太太过生日，沈干妈讲好要带我们去做寿的呀。 我没有答应呀。王金荣的姨太太，我又不认识，我不去。哟，你也不要去了，今天机会难得，请昆曲陈老师教我们练功，来，一起练吧。 哎呀，凤姐，练功嘛，以后再练。王姨太太生日，一年一趟，是不能不去的呀。大老板关照我们一定要去的，说我们演戏是要靠他们来捧场的。哎呀，哟，凤姐，我今天买了披肩、丝袜、香水、香粉、高跟皮鞋，独缺一件新旗袍。哎，快，我们快去量尺寸啊！ 哟，你哪里来的许多钞票？ 这你就不用问了。现在我们唱红了，钞票自然是会来的。人家有的，我们也该有；人家享受的，我们也该享受享受。 你， 凤姐，你看，我这身打扮不错吧？走在街上，再也不会遭人白眼，被人看不起了。凤姐，你也该换换了。 不，我不要。 你呀，总是一身的土腥气，叫人家一眼就看出来是个唱绍兴戏的乡下女子，与这大上海的都市气派格格不入。 乡下女子唱绍兴戏的有什么不好？ 好什么？太古板，太土气，太不合潮流。 哟，我是土，我是不合潮流。我们下午晚上都要演出，今天上午不去唱电台，昆曲老师难得有空，我们就应该好好学习练功。你看你现在，一天到晚只知道打扮、上街买东西，你都几天不练功了，你还要陪人家去喝酒。 咦，怪了，好心没有好报。 哟，不准去。哼！哟，哟，回来！哟，快回来！祝小姐呀，穿衣戴帽各有所好，是不能强求的。来，我们继续练功吧。春花，舞台不问有心人呐。来，把听雨、散花、云丹练练呐。人多。 桂花姐，桂花姐。 啊，春花，啊，我的眼泪水落到行头上了，我不是故意的，我替你放好。 没有事的。 啊，啊，春花，你不要告诉勇，我不是故意的，我不是故意的。 桂花姐。桂花姐。 哎，明年我们演出，我们要开票。 哎，开票。有，有，有，有。哎，等一下，等一下啊。哎，有，有。 真的吗？ 有。春花，勇到啥地方去了？ 还没有回来。 到现在还没有回来。春花，侬个姐姐是哪能个当啊？我为你春花何用，欺了人心天风，曾经同堂半昼天，满怀欢喜一场空。出上门上出的是大闹关中李不用。 知道。大家对不起，我代勇向大家赔礼。赔礼，赔礼，赔礼。 就是这样，侬真是，哎呦， 孙干妈，侬今朝来了。 大老板，到底是哪能回事体啦？ 哎呀，孙干妈，侬听我讲呀，今朝社会局局长太太请客吃饭，上海滩个大亨都到了，勇他赶勿回来了，没办法了，多多包涵，多多包涵。 原来是搿能介桩事体啊！哦哟，搿种松讲的。好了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 ，哎，来来来来，大家听我讲好吧？哎，春花嘛，赔过礼了，搿桩事体，哪看了我个面子浪向嘛？那，算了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 。 啊，对对对。 哎，我看了侬面子。 哦哟，他最起码客气好了。来来来，走走走走走，哎呦。 等一等，不能让观众吃亏。如果大家愿意，我可以为大家再加演一段戏。 加啥个戏呢？ 演好前有话，我再加一段，暗淡沉默。 我自己。 哎呦！哎呀，大家都是你的，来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 。月红，下午为什么不来演唱？ 啊，中饭吃酒吃够了，来不及赶过来了。 吃酒无常，可耻，荒唐！ 大惊小怪。 你心里还有没有舞台？还有没有观众？ 观众？舞台？我啊，总不能卖给观众，嫁给舞台吧？ 你现在唱了明星，成了头牌，怎么也要摆臭架子耍威风？ 头牌？明星？春姐，老实告诉你吧，唱戏我已经唱倦了，唱怕了。反正啊，红伶明星的风光已经明亮过了。我啊，想退出舞台，不唱戏了。 不唱戏，你靠什么生活？ 生活不用愁，有人会叫我安排的。 有人安排？你陶先生吗？ 他是个穷教师，养不活我。 那是谁？哟，你快告诉我是谁？哟，你陶先生对你那么好，你怎么可以？哎呀，是谁？快告诉我！林小姐，这支钢笔还是留给你给观众签名用吧。 我 希望你端端正正写好《尹月红》三个字。 你陶先生，你陶先生，哟！ 哎，大家来想，大家来想啊！快点，快点，快点，快点！大老板有重要事情向大家宣布。 有。有。 大家注意了，今天晚上梁山伯与祝英台是尹勇小姐告别舞台最后一场演出。哎， 哟，怎么回事？哟，哟，你看谁呀？哟， 哟， 哟，哎，当心点，哎，大家，大家好， 我为那个帮的， 到了，到了，帮的，来，妹妹。 说起了去，告诉大家，今天晚上，沈干妈请了好几位官太太来捧场，大家卖力点，早点演化妆，早点演出做好准备。 好。 啊， 快点， 演化妆，快点， 我要发红包嘞，快点， 快点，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 快点啊！快点，快点，等我一下呗，啊，我把片子看得哇哇哇哇叫叫叫叫，是不是？快点了，快点了。 许大姐，你好狠啊！ 把我吃牢了。 我就是变成了鬼，也要来找你。唐经理吗？ 嗯。 哦，他答应我，乡下卖还是蛮好的。有了200头，吃饭不用愁，烂不掉，偷不走，比什么都牢靠。可是你知道他的底细吗？他对水花姐这样无情，对你， 他对我是认真的，答应明媒正娶，正式结婚，让我住进他的花园洋房，还要替爹娘去做坟，我从此也有了归宿。 好妹妹，这是你的终身大事，你要好好的想一想，仔细的想一想啊。 春姐，我早就想过了，花无百日鲜，人无千日红，现在年轻不嫁人，人老珠黄谁要你呀？马不能落磨坊，人不能落戏房啊！唐经理虽说年纪大一些，可他有钱有地位，又真心对我好，能嫁这样一个上海男人，我就心满意足。 不，你不该急着嫁人，不该忘记师父临终前的嘱咐。哟，你还记得师父留下的两样东西吗？ 反正要嫁人了，要这些东西还有什么用呢？ 你把师父临终前的嘱咐都忘了。我要你跪下，跪在师父的白云山面前，好好的想一想，师父临终对我们说了些什么。 春姐，这些不合道理的老话，你还提它做什么？ 我要你跪下！ 要我跪它？见鬼去吧！ 你把师父的白罗衫弄脏了，难道你要把自己弄脏吗？ 什么脏不脏的？谁叫我们心强命不强是个戏子呢？戏子在人家眼里本来就是下九流的下贱货。在家，问你何至结骨头？试问你两足身子情依旧，试问为你何与他情分手？昨日我话不得见，却不见眉间芳心相依旧。昨日我恨不亲人，却不见血溅金丝映春秋。谁知你，谁知你。真真真真，谁忘记清清白白的那后？好了，你也不要再劝我骂我了。今晚上与你最后搭档一次，演罢梁祝，分道扬镳。去了用半年辰光，看他模样一副贱相，离开戏院毫无用场，输入账台不会算账，进进和尚，打翻初稿，搓搓毛脚钞票输光，蹲在家里只会化妆，家里不像样，戏院少进账，伤病闹剧场，观众都跑光。春花妖艳祝福，上边怒火三丈，眼看要弄僵，真是很断肠。哎呀，是很断肠啊，很断肠。 大经理，大经理，大经理！ 坐下。 社会局长来电话。 社会局局长电话？哎呀，和尚心啊，用僵死了，死个那个， 哎呀，当心啊！哟，大太太。 你陶先生。 唐太太今天怎么会到戏院后台来呀？ 关在家里闷死人了，出来走走。倪先生今天是？ 哦，我跟春花约好，在这里谈个新本子。 春花的吐了血，好一点了吗？ 好是好些了，可是没有了你搭档，伤透心了。如今她也不想演那些旧戏和老戏了。哦，对了，过些天她想回绍兴老家去，说是邢师傅过世快5年了。 5年了，是该回去。 唐太太，看你精神不是最好，是不是？ 你陶先生。 唐太太。春花大展场子，演做意义重大呀。因为改革探索，繁荣越剧艺术，而为盼你回来，姐妹好携手重登舞台呀。 春花姐，她还想和我搭档？ 当然了，你看，春花还特别关照，这本新改词啊，要多为你考虑。是吗？这是我们新改的本子，你来看看，提提意见。来，来。呼啦啦，眼泪穿纱，恨铁铁我心头有扎。这心骨头本性难改，我怒冲冲，快刀斩乱麻。英雄！ 唐经理啊，你为什么无故打人？ 老母不规矩做丈夫，你教训吧。你，我来问你。今朝一不演出，二不罢戏，到街上来做啥？来做啥？勾引小白脸，想着见他的。 哎，请当心！不要当众诬告，我也好人。 好人？哎，侬是好人啊？侬是好人，我教训我老母关侬做啥？侬跳出来不当市长。 你这流氓，我要去告你。 告我？先给你的颜色看看啊，鸟事！走！ 唐经理，告拨我！ 哎，做什么？ 你先生，搿东西搞勿清爽，上当得了。 哎，哎，我说搞同事，同事。 同事！ 姓唐的，我非要去告你。 我要的，我来， 来来来来，好，唐经理，走走走。 大体，吃我吃用说用，用我说我还要去勾引人家。 哟，哟，哟，新大姐，你欺负玉华。 他做的好事，不要脸。 你欺负玉华，就是欺负我们玉蝶姊妹，我们不会不管的。 哎，杜春花，这是我家里的事，你管不着。 唐经理，我们要请玉华参加越剧明星大会赛，还要陪你祝福，请你不要阻拦，更不能伤害玉华。 杜春花，社会局正式下令，禁止你们演出。 禁演？为什么？ 为什么？现在什么时候啊？战乱时期，去演什么鲁迅的祝福，等于是宣传赤化哎。又搞什么两个语言，身价已经下来，表面上支援苏北灾区，暗地里资助共产党，要杀头干。 造谣！ 造谣？你自己去问社会局。 姊妹联合，自作义意，是为社会做一件好事，为什么不准？我们到社会局交涉去。哟，一起去。 慢，玉华是我老婆，我要为伊负责个。哟，跟我回去。 哟。 回去。 对不起。 杜春花，我关照侬啊，什么鲁迅的祝福、两个语言，在我戏院里不行的。 开门！开门！开门！ 唐太太，唐老板关照的，我们是不能开门的呀。 啊， 是啊，唐太太，唐经理也是为你好，保护你。 我不要保护，我要出去。 开门，开门啊！ 唐太太， 哎呀，开不讲话了，开不讲话了。 阿星啊， 无情无义，良心拨狗吃脱了。 阿星啊， 谁啊？ 侬辣辣骂啥人啦？ 祝春花。 祝春花怎么了？ 怎么了？伊辣报纸浪大骂伊沈氏姊妹尹月红啊！ 你不要瞎说。 我瞎说，搿么侬看，白纸黑字几篇文章啊。 祝春花大骂尹月红无情无义。尹月红有为偷情，祝春花当面作证。这是真的。哎呀，快把报纸给我！哎呀，把报纸给我！ 哟，侬看勿看啊？侬千万勿要生气啊！ 你不要相信，这是胡说八道。 我两个说他了。 哎呀，祝春花痛心疾首，尹月红假成内讧。不，不会的，不会的，春花姐她不会对我这样的。我要去问问。开门，开门啊！ 天哪！不能笑，不能是嘛？我唐某人上海还有面孔做人吗？ 唐经理啊，唐经理啊， 让开，让开！ 唐老板，你不要生气啊，唐老板，开门，我要出去。 我有面孔出去啊？啊，看看看，白纸黑字祝春花大做文章嘞。 不，春花姐她不会对我这样的，这是造谣。大爷，搿小宝可以勿信，讲起到大宝侬也勿信，那侬看，侬看，侬看，侬看。祝春花骗了，应用勾引小白脸，唐老板带上落帽，两只钱袋，祝春花骂你骂我，忘恩为民。 啊，我是冤枉的。 冤枉的，你和你太监定伏法那个不是？是请祝春花骂你夫人，谁人不信呢？哎？ 啊！哎呀！我是清白的呀， 对，后台勾勾搭搭当场捉了，还好点来啊？那好了，今朝报纸一登，上海滩是家喻户晓嘞，侬还等我妇联见人，你去死！吃王婆！我也面孔出气了，我管着侬，好好待在家里，不许离开一步。来是个，不来是个。 让我快快用点吧，啊，邢伯伯，让我快快用点。 啊，快点点，马上走。 啊。 到今要磨三年。 啊，用点，用点。用点，春花的背上还算，受伤住院，是她叫我来看你的。用点，你要看清了，你要看清了。用点，你要看清了，看清了。 玉妹妹，春姐想你，有人挑拨离间，卑鄙可笑，买通记者，报纸造谣。 千万别信，千万当心，谣言杀人不留血痕，你我姊妹生死同心，倘有欺骗，雷打电劈。春姐遭人暗算，受伤暂住医院，血肉已尽，心力更明，嘱咐受挫，改日再诊，只盼姐妹旧更亲，再唱两出铜台一刻，明日早晨，我来接你。唐太太吃饭哉。唐太太，来来来，起来起来， 吃饭吃饭吃饭。 唐太太，唐太太，唐太太，来人呐！来人呐！快来人呐！ 众议员说抢救，生死不明，姐妹避难相见，自尽自刎。阿喜，回来看㑚来了。王妃梦断沧海路，有为无悔是家乡路，不是啊。中间传恶戏好唱，恋爱得失人难做。阳春在金龙啊，哎呀，悲喜难分，只是那啊，的是我。殷师傅啊，娘说个唐经理无情无义，见死不救，我何尝心于心不忍，救出用，逃到乡下，总算对得起你殷师傅在天之灵哦。师傅，你的女儿祝春花回来了。两茫茫，行遍沧海无消息。归来闭门难登上，唯得祖父临风托。地位行者悔恨。无处可寻，无处可访，无人知美。独为想。月红，你在哪里呀？春喜，我在这里。 月红，你知道吗？我到处在找你，我日日夜夜都在等着你嘛。 我知道，我知道，我都知道。 月红，你知道吗？我多么想你能再回到我的身边，再能重圆我们的舞台。 春喜，春喜。 大妈，哎呀，侬回来了，大妈，哎呀。 乡亲们啊，这春花唱红好了，上海城啊！ 小春花重返万年台。 恭喜大家点点点。乡亲们还是喜欢听春花与月红的，两三百有足音的嘞。 哎呀，慢嘞，慢嘞，慢嘞，这两三百没有，这戏怎么唱啊？ 哎呀，怎么唱？ 啊，大家喜欢听，那我就为大家清唱一段。梁兄，梁兄啊！前的所作，我们没有忘记。你留下的庐山，我一直带在身边。今天我用，就在这家乡的古戏台上，为家乡的父老乡亲